네 여러분 안녕하세요. 음악하는 김필입니다. 벌써 1년이 또 지나서 어느덧 데뷔 1주년이 좀 넘었습니다. 올해로 벌써 데뷔한지 11년이라는 시간이 지났는데요. 그 시간동안 여러분 많이 응원해주시고 늘 함께해주시고 또 즐겨주셔서 덕분에 제가 열심히 음악을 할 수 있는 것 같습니다. 앞으로도 또 남은 시간 제가 노래할 수 있는 한 최선을 다해서 여러분께 좋은 음악을 전해드릴 수 있도록 애쓸 테니까요. 계속해서 많이 사랑해주시고 응원해주십시오. 너무너무 감사하고 늘 행복하시길 바랍니다. 풀썩으로 고맙습니다.